250대 장갑차, 250대 전차. 루마니아가 한국 무기에 13조 원 올인했습니다. 레드백 250대 흑표 전차 250대. 총액 13조 원 루마니아가 직접 요청. 현지 생산 기술 이전까지 풀 패키지 협상 진행. 1. 성능 나토 평가 차세대 최강 궤도 장갑차 전차. 2. 가성비 급서방 무기 대비 단가 U12. 3. 기술 이전 루마니아 방산 기지로 키워주겠다. 한국식 협력 모델. 유럽 방산 새 교두보 확보 수출길 넓어진다. 현지 일자리 부품 공급망까지 K방산 생태계 확장. 폴란드 넘어 2차 K방산 열풍 기대감. 세계가 선택한 K방산의 힘. 다음 소식도 궁금하다면 구독, 좋아요 눌러주세요.